자꾸 오른쪽으로 비뚤어지지. 뭘 잘못한 걸까? 짠. 이거 그 랩 안쪽에 심지를 겉이랑 안쪽이랑 벗겨가지고 만든 건데, 왠지 내 생각에는 토분 대용으로, 미니 토분 대용으로 쓸 수 있을 것 같아. 예를 들면은 이런 거, 조그만한 거. 근데 3cm 넘어야 심으라는데, 성격이 급해서. 근데 어차피 화분 크기만큼 뿌리가 자란다고 하니까 여기다 흙 채워가지고 이렇게, 그러니까 3cm 정도 되고 나서 심으면은 여기 꽉 찰 때까지 하면은 좀 더 뭔가, 아닌가? 그냥 10cm 포트 하는 게 낫나? 그냥 한번 해보고 싶다. 이걸 화분으로 하려면 밑에 이렇게 뻥 뚫리게 할 순 없잖아. 그러니까 망을 깔아야 하는데, 망으로 붙이면 뭔가 이쪽이 낭비되는 것 같고, 뭔가 밑에 깔 거 없나 하다가 이걸 찾았는데, 이거 옛날에 10년 전쯤에 서울 살 때 이 푸딩병 뚜껑인데, 이게 완전히 딱 맞는 완벽한 사이즈인 거야. 근데 이거는 이렇게 이거를 그래서 송곳으로 불에 달궈 가지고 구멍을 내서, 그런데 그렇게 하면은 푸딩 뚜껑을 다시는 쓸 수 없잖아. 근데 10년 동안 안 썼지만, 지금 10년 만에 물꽂이 한다고 처음 꺼냈지만, 박스 쪼가리, 아까 그 심재, 네임펜. 푸딩 뚜껑 그게 뭐라고. 진짜 어이없네. 가위. 가위질 너무 잘한다 라고 하자마자 삐뚤어졌다. 펀치 안 들어감. 뭐야, 네임펜 다 떨어졌어? 대충 이쯤이 중간이겠지. 아무리 생각해도 이 두꺼운 거를 한 방에 구멍 낼 수 있는 도구가 당장 떠오르지 않아서 그냥 칼을 쓰기로 했는데, 몰라. 빨리 하고 자야 돼. 자려고 누웠는데 갑자기 이게 생각이 나가지고. 아까까지 분명 막 눈이 감겼는데 왜. 다 그렇지 뭐. 누더기, 송곳 안 쓴 거, 송곳 쓴 거, 둘 다 누더기. 글루건을 너무 오래 데웠어. 근데 종이랑 종이도 글루건으로 붙나? 붙었던 것 같아. 잘못하면 뒤겠다. 요 손가락 꽂으면 되는데. 아야, 뒤 있어. 뜨거운 글루건은 세워둬야 합니다. 어차피 밑에 거 썩을 것 같은데 손가락 끼워서 해야지. 밑에 건 재질이 약해가지고. 다른 쪽을 위로 하면 밑에. 짜잔. 마스킹 테이프 붙이면 다 예쁘게 될 줄 알았는데 딱히 그렇진 않았다.
어쨌든 간에 화분 완성. 이거는 그거 펄라이트 두 주먹에 상토 세 주먹. 이건 물 쏟은 거. 좀 이따 치워야지. 이건 희생양. 이거는 물방울 페페, 글로리아 페페. 이거는 마리안느 디펜바키아. 이거는 배수층은 따로 안 만들고 구멍 작으니까 뭐 포트처럼 그냥 바로 넣어야지. 에이. 아이고 잘한다. 다 쏟아라. 다 쏟아라. 이 정도 하면 되나? 보이도 안 한다고 들었어. 흙이 반 이상 남았어. 모르겠다. 카메라 자꾸 떨어지네. 고정이 안 되네. 어쨌든 간에 완성? 아, 왜 이래. 여기다가 물을 줘야지. 이 병은 그 다이소의 뿌리 활력제. 과연 토분처럼 젖을까? 밑에 물이 나올 때까지 흠뻑 줍니다. 아니, 왜 안 나와? 난장판이다. 이거는 아무래도 토분처럼 겉이 젖진 않는 것 같고, 여기 이건 내 생각에는 밖에서 물 뿌리다 흘린 것 같아. 뭐 죽을 것 같으면 죽기 전에 다시 물꽂이로 바꿔야지. 어쨌든 간에 이거 뿌리 활력제도 뿌려주고, 사실 이거 흙 너무 많이 나와가지고 저거 위에 좀 더 덮은 거임. 그리고 요거는 여기서 나온 거 아니고 그냥 흘린 거. 아, 이제부터 청소하겠습니다. 혹시 다 봐주셨으면 감사합니다. 내가 반말을 했었냐 존댓말을 했었냐. 아무튼 좋은 아침 되세요. 아니, 안녕히 계세요.